มื้อนี้พาพ่อใหญ่จ้อยมาเบิ่งถ้ำพลังนะ ตอนนี้เฮากะมาฮอดถ้ำพลังแล้วเนาะ ก็คือสมัยสงคราม พลังปกครองลาวทุกคน ในปี 1975 พู้นแหละเนาะ ในสมัยก่อนนั้นพลังมายึดครองลาว มันใช้ด่านตัวนี้เนาะ เป็นฐานทัพ นี่ ด่านนี้กะสูงพอสมควรได้ทุกคน นี่ สามารถแนมเห็นจุดลุ่มได้ทุกคน แนมเห็นอันฮอบโตเลยนะ เหมาะสำหรับการตั้งทัพของทหารเนาะ บ่ว่าสิขึ้นมาใต้หรือเหนือ ก็สามารถแนมเห็นเบิดเนาะ นี่เบิ่งติ พุ้น ทางภูเหิบ พุ้นก็คือฐานทัพหนึ่งเนาะ หั่นก็คือหลังภูเหิบ นั่นก็คือฐานทัพหนึ่งของลูกสมุนของพลังนะ แต่ว่าทัพหลักๆ แล้วก็คืออยู่ด่านตัวนี้เนาะ พ่อใหญ่จ้อยลาวก็บ่เคยมาจักเทื่อเด้ ลาวบ่เคยเห็นว่าซั่นซะ มื้อนี้ก็สิพาลาวไปเบิ่งเนาะ พุ้นลาวย่างก่อนแหละ พันทองก็ลงไปก่อนแหละ จุดนี้หั้นเป็นจุดที่มีสัญญาณโทรศัพท์ทุกคน สัญญาณอินเทอร์เน็ตก็มีเนาะ ถือว่าในสมัยก่อนนั้นเขาก็เลือกจุดที่เหมาะสมได๋ บ่ว่าสิเป็นจุดสัญญาณบ่ หรือว่าเอาฮอลงจอดเนาะ ด่านนี้เป็นด่านที่กว้างใหญ่เนาะ สามารถเอาฮอลงจอดได้นะ เบิ่งติ โอ้ กว้างคักเนาะ ถ้ำนี้ก็สิมีอยู่สองถ้ำใหญ่ๆ เนาะ อยู่นี่ เดี๋ยวจักหน่อยเฮาลงไปเบิ่งกัน ตอนนี้เฮาก็มายืนอยู่จุดหลังถ้ำอะนะ ถ้ำหน่วยนี้เป็นถ้ำที่ลึกลับเนาะ ถ้าว่าเฮาแนมด้วยตาแบบเพลินๆ นี่ เฮาสิบ่ฮู้เลยว่าเป็นถ้ำนะ เขาก็เลือกจุดที่ว่ามันลึกลับหั้นแหละเนาะ ถ้ำนี่นะ หนาและกะ ถ้าว่า นี่มาลงนี่ เออ ไปหั่นละ มียุ่นถิ่มระเบิดอีหยังนี่ปลอดภัยแน่นอนทุกคน เพราะว่ามันเป็นหินหลายชั้น มันหนา นี่ เฮาสิลงไปเบิ่งกัน ลาวก็บ่เคยเห็นจักเทื่อแหละ พ่อใหญ่จ้อยลาวอยากเห็น หั่นแหละ หั่นแหละ ทางลงฮะ นี่ทางลง นี่ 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 มา บัดนี้เฮาก็สิพาทุกคนมาสำรวจอีกทีหนึ่งนะ ในเมื่อก่อนนั้นนายพรานก็เคยลงมาถ่ายแหละอยู่นี่เนาะ แต่ว่าแบบคร่าวๆ แบบไปผ่าวมาผ่าวนะ ถ้ำนี่ก็คือมีอยู่สองหน่วยเนาะ ปิ้นหน้าหากัน นี่ ตัวนี้ก็สิเป็นภาคส่วนหนึ่งเนาะ ก็บ่ใหญ่บ่น้อยแหละ ผู้ดีหลบซ่อนได้ทุกคน นี่ ถ้าว่าฝนตกฝนหยังกะบ่เปียกเนาะ ส่วนว่าภาคนั้นมันกะสิใหญ่แน่เนาะ ถ้ำหน่วยนั้นมันกะสิใหญ่แน่ พี้ ตอนนี้กะคนกะมาหาอยู่หากินกะมาเพิ่งฝนอยู่นี่แหละ นี่ กะยังมีอยู่ร่องรอยอันชาวบ้านเพิ่นมาหาอยู่หากินกะนี่เด้ ฮ้านเพิ่นย่างเนื้อเด้ เพิ่นหมานเนื้อนี่แหละ นี่ มันกะทรุดโทรมไปหลายแหละ ในสมัยก่อนน่ะ โอ้ย แปนคักได๋ แถวบริเวณนี่ก็มีแต่แก๊สจำพวกอันนั้น ยุทโธปกรณ์เนาะ หรือว่าแก๊สกระสุนปืนใหญ่บ่ หรือสิเป็นกล่องปืนใหญ่ เมื่อก่อนนี่ก็ยังหลายได๋ ชาวบ้านเพิ่นมาหาอยู่หากินก็เก็บเมือค่ำเมือขายนำเนาะ ไป เฮาไปเบิ่งถ้ำหน่วยนั้นบาดนี้ ถ้ำหน่วยนั้นสิเป็นเฉพาะพักฝนโดยเฉพาะเลย เฉพาะหลบเนาะ หลบลูกกระสุนนี่แหละ เพราะว่าถ้ำหน่วยนั้นมันสิหนานะ ถ้าว่ามียุ่นถิ่มระเบิดอิหยังนี่กะสามารถหลบภัยได้สบายทุกคน เพราะว่ามันเป็นถ้ำหนาและกะลึกนะ นี่ ทีมงานเฮาก็บ่ค่อยได้มาเห็นดอกเนาะ พรานทองเพิ่นก็หัวก็ลงมานี่ พ่อใหญ่จ้อยเพิ่นอยากเห็นเพิ่นว่า นี่เด้ นอนพักแล้วมันเย็น กว้างคักเด้ ในสมัยก่อนนั้น เขาเจ้าสิเฮ็ดเป็นอันผากไม้ไผ่ ให้น้ำไหลลอดพื้นเนาะ เพราะว่ายามฝนแหละน้ำมันสิไหลลอดพื้นเนาะ ทางนี้ นี่ ทางในนี่กว้างเย็นคัก มันกะมาไล่แล้วกะหลายสิบปีเด้ทุกคน โอ้ เบิ่งถ้ำนี่มันเป็นชั้นหินเด้ มีหลายชั้น นี่ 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 น่าสิมีทองคำเนาะ แต่ละชั้นหินนี่สีมันสิแตกต่างกัน นี่ ตัวนี้กะฮอยน้ำกัดเซาะเนาะ มันกะก่อนไปตามเวลา เย็นคัก มื้อนี้เฮากะสิกินข้าวเที่ยงอยู่นี่แหละเนาะ เพราะว่าเฮาออกล่ามาแต่เช้ามานี่กะจนสวยแล้วกะบ่ทันได้หมานหยังนะ เฮาสิพักกินข้าวเที่ยงอยู่นี่ เพราะว่าอากาศมันเย็นแหน่ เหมาะสำหรับการพักผ่อน เป็นไดบาดนี้ เห็นแล้วบ่ ฮะ เห็นแล้วบ่บาดนี้ เออ บ่ทันได้พาไป แต่ว่าจุดที่ว่ามีเสาธง เออ บ่อนเขาตั้งเสาธง เสาธงนี่ก็เป็นโนนสูง หม่องตั้งเสาธงนะ จุดเสาธงเขาก็อยู่เทิงถ้ำนี่แหละทุกคน แต่ว่ามันเป็นพื้นที่สูง เฮาก็บ่อยากขึ้นไปนะ เพราะว่าตอนนี้มันก็อากาศร้อน ในสมัยก่อนนั้นสิมีพวก ถ้ำเดียวนี่ติ ยิ่งแมวเปล่า มีถ้ำเดียวนี่บ่ มีสามถ้ำอยู่นี่ สามถ้ำ เออ เฮาพามาเบิ่งสองถ้ำนี่แหละ พอแล้ว มันเมื่อย เออ สมัยก่อนนี่มีแต่ซากศพได้เกลื่อนทีบแถวนี่ เออ กระดูกกระหยังเขาเอาหินถม มีหลายคนตายเด้ สมัยอันนั้นพู้นแหละ ฝรั่งล่าอาณานิคม ปู้ น้องหมาเฮานี่กะ บางทีนอนอุลุกลาก มันเมื่อย ถืกใจแล้วมันเย็นถ้ำนี่ กินข้าวอยู่นี่บ่ กินอยู่นี่เนาะ เออ กินบ่ข้าว เออ กินก็กิน ใส่กระเป๋าบ่ ดังก่อนมันติด ฮะ ดังก่อนมันติด จังซั่น เป็นป่าถ้ำ บ่อน้ำ บ่อน้ำมันไหลลงมาเนาะ มันจะท่วม สามารถอยู่ได้หลายคนเนาะ แนมไปจากจุดนี้ไปหาจุดไหน มีอยู่ประมาณ 20 เมตรนะ ได้บ่ มื้อนี้เฮาสิกลับบ้าน ท่านทองว่าคันค่ำนี่บ่เมือ เพิ่นย้านช้างเพิ่นว่า ขี่รถก็ยังสิย้านช้าง โอ้ย บ่จักลายนำท่านทอง คือว่าแหละเพิ่นก็มีภาระแหน่ เพิ่นอันพ่อใหญ่จอยได้ซ้อนท้ายเพิ่น มีแต่พวกนายพรานนี่แหละย่างกลับเมือ เฉพาะพวกนายพรานนี่ก็ค่ำก็แม่นเมือแล้วมื้อนี้ เพราะว่าเฮาอยู่มาก็หลายมื้อแล้ว เวียกงานเฮาอีกอยู่บ้านก็ยังหลายเนาะ เวียกงานนำไฮ่นำนาหั้นแหละ บ่ทันได้แล้วคัก งามลงฝน จักหน่อยก็ฉีดหญ้าฉีดยาอีก ฉีดปุ๋ย โอ้ บ่แล้ว บ่แล้ว บ่ลืมเนาะ เพ้อถ้วย 300,000 นี่ บ่แล้วเลย เสีย โอ้ย โอ้ กว้างคักอันนี้ เออ คือฮ้อนแท้ คือว่าถ้ำนี่เฮาอยู่ได้นะ แต่ว่าเฮา โอ้ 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 ฮ้อน ฮ้อน นี่ อาหารการกินเฮากะ ปิ้งแล่นนี่แหละ แล่นตัวนี้กินสามคาบเลยเด้ รอบนี้มันบ่มานเลย ประหยัดกิน ยอมนะเว้ย คันบ่ยอมนี่พากันจ้ำแจ่ว โอ้ สะแม่นพาพ่อใหญ่จอยมาทุกข์มายากบาดนี้ เอ้า นี่ ใกล้แล้วแหละ ใกล้สิได้ที่แล้วนี่ มาบาดนี้ทุกคน กินจ้ำแล่น ปิ้งแล่นนี่ กินอาหารเก่าๆ นี่แหละมื้อนี้ เอ้ย ใช้เขาสิกินเขา อันนี้น้ำพันเปา เอามา เอามา เอ้ย ใส่ แฮะ เจ้าบ่ได้ถือบ่เขา แน่หวานนี่ แน่ ลืมเขาล่ะ เสร็จ เขาอยู่ จ้อยสิบ่ได้กินเขา โอ้ บ่ ผู้ยังได้เปะ พูนเขาอยู่พูน โอ้ย จ้อยหน้าแดง เว้าไป บอกให้พ่อใหญ่จ้อยตกใจหลาย เจ้านี่ก็ได้ เออ เอา กิน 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 บ่ใส่หัวก็บ่ละ เพราะว่ามันสิออกมาหาข่อยแล้ว อดเอา เพราะมันตื่นตัวเพื่อมาหักมันคือ มันเป็นหยังบ่ละมัน มันมีแต่สิลงคันคอไปหา อยากแห้งบ่เฮ้ย บ่ ไป บาดนี้ หลังจากเฮากินข้าวกินน้ำแล้ว เฮากะสิเดินทางกลับบ้าน บาดนี้ อ่ะ เที่ยวหน้านี่ ถ้าว่ามีโอกาสนี่กะสิมาพักอยู่นี่แหละ เพราะว่ามันกะเหมาะเด้ น้ำในเฮา น้ำใช้น้ำกินกะสะดวกสบาย นั่นแหละ ขึ้นหั้นแหละ ขึ้นหั้นแหละ หั้น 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 ขึ้นหั้น หั้น มันหกตีคนบ่ค่อยได้เข้ามาพักได้ มันลึกลับถ้ำตัวนี้ เออ ตัวนี้มีสองถ้ำ ปิ้นหน้าใส่กัน เออ ถ้ำหนึ่ง เออ พูน อยู่เทิงพู้นกะถ้ำหนึ่ง